వాయువ్య ఇరాన్లోని పశ్చిమ అజర్బైజాన్ ప్రావిన్స్లో ఖోయ్ నగరంలో రాత్రి భూకంపం సంభవించింది. ఇది భారీ విధ్వంసం, ప్రాణ ఆస్తి నష్టాన్ని కలిగించింది. భూకంప తీవ్రత రిక్టర్ స్కేలుపై 5.9గా నమోదైంది. జిఆర్టీ వరల్డ్ ప్రకారం భూకంపంలో 7గురు మరణించారు. దాదాపు 440 మందికి పైగా గాయపడ్డారు. ఖోయ్తో పాటు సమీపంలోని అనేక పట్టణాల్లో ప్రకంపనలు సంభవించాయి. గాయపడిన వారిని ఆసుపత్రికి తరలించారు. వాయువ్య ఇరాన్లోని పశ్చిమ అజర్బైజాన్ ప్రావిన్స్లోని ఖోయ్ నగర్